狗仔嘅眼睛變白咗，係唔係白內障？貓仔最近成日撞到嘢，係唔係睇得唔清楚？好多毛孩步入中年之後，先被發現眼睛出現混濁、怕光或者經常流眼水嘅情況。其實視力問題可能早已慢慢形成。白內障同視力退化並非罕見疾病，而係年長寵物較常面對嘅健康困擾。眼睛乾澀、明顯淚痕同埋對光線敏感，呢啲眼睛問題係不可逆轉㗎，會影響毛孩嘅健康同生活品質。所以預防大於治療，眼睛嘅保養需要從細開始。如果想要毛孩嘅眼睛一直保持清澈明亮、冇淚痕，就要從日常營養着手啦。Innovital Molumi 寵物明亮寶係專門為寵物眼睛健康配製嘅高品質營養補充品，入面包含多種針對性成分，包括專利紅棗萃取，含有天然蝦紅素。研究指出，蝦紅素具有抗氧化特性，能夠幫助保護眼角膜，減輕光線對眼睛嘅潛在影響。再加上葉黃素同金盞花萃取，兩者有助清除視網膜中嘅自由基，減低光氧化造成嘅壓力。另外，山桑子萃取同枸杞萃取，山桑子有助促進視網膜內嘅感光蛋白質再生，支持夜間視力；而枸杞萃取則被研究顯示能幫助改善乾眼情況。我哋仲特別添加咗離胺酸，有助調節淚液分泌，對因貓皰疹病毒引起嘅眼部不適有一定幫助。此外，產品配合魚油粉，提供 Omega-3、透明質酸，增強潤滑，以及維生素 C 等成分，從多角度維持眼部健康。Innovital Molumi 寵物明亮寶通過綜合配方，旨在幫助保護視網膜，改善眼睛乾澀同淚痕問題，同時提升視覺清晰同埋敏銳度。眼睛係毛孩感知世界同健康嘅窗口，守護毛孩嘅眼睛，為佢哋嘅明亮目光提供多一重快樂。想了解更多產品專業資訊，歡迎隨時查詢。